มันเกิดหยังขึ้นครับพี่น้อง ด่วนล่าสุด อุ๋งอิ๋งโดนแจ้งตรวจสอบ กรณีเงินคนหน้าเวทีหาย โดยบ่ทราบสาเหตุ เรื่องราวมันเป็นมาเป็นไปจั่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ มาพบมาพ้อกันทางช่องไทยซีเกตชาแนล ในคลิปที่ 2 ของวันที่ 3 มกราคม ปีพุทธศักราช 2569 สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋งสู่คู่สู่คนนะครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นทางก้ำหนองกุงศรี กาฬสินธุ์ พี่น้องอยู่ใกล้อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หลาน้อยอุ๋งอิ๋ง ทีมงานสาวน้อยเพชรบ้านแพงกันหลายๆ นะครับเด้อ ปีใหม่เข้ามาแล้ว หันมาเว้าฮอดจอดถึงครับ เรื่องราว สาเหตุ ที่หลาน้อยอุ๋งอิ๋ง ทีมงานสาวน้อยเพชรบ้านแพงนี่ โดนตรวจสอบ โดนแจ้งตรวจสอบครับ กรณีเงินผู้เบิ่ง ผู้แยงนี่นา FC นี่ แฟนคลับ FC นี่ หายหน้าเวทีครับ โดยบ่ทราบสาเหตุ เรื่องราวมันเกิดขึ้นจากพระเอก 100 ล้าน แน็ก นฤพล เพิ่นได้ออกมาโพสต์แบบนี้ครับพี่น้อง ขอความร่วมมือจากหน่วยงานของขลังแห่งประเทศไทย ตรวจสอบวงสาวน้อยเพชรบ้านแพงด้วยนะครับ เพราะผมไปดูทีไร เงินในกระเป๋าหายทุกที เหมือนโดนของยังไงไม่รู้ รบกวนตรวจสอบด้วยครับ แน็ก นฤพล หลายครั้งหลายคราครับ มาหน้าเวทีสาวน้อยเพชรบ้านแพง กลับไปกระเป๋าแบน มากระเป๋าตุง กลับไปกระเป๋าแบน โดยเฉพาะผู้ที่เฮ็ดให้เงินหายโดยบ่ทราบสาเหตุ นั่นคือหลาน้อยอุ๋งอิ๋ง ผู้ที่เฮ็ดให้เงินแน็ก นฤพลนี่ออกจากกระเป๋าโดยบ่ทราบสาเหตุ และก็ควักออกมาโดยบ่ได้นับ นี่แหละครับ ความมีเสน่ห์ของหลาน้อยอุ๋งอิ๋ง ความมีเสน่ห์ของวงสาวน้อยเพชรบ้านแพง ความมีน้ำจิตน้ำใจของแน็ก นฤพล ที่มีให้หยังครับ ให้น้องๆ เนาะ ให้น้องๆ ให้หมู่ให้พวก ในวงการบันเทิงนำกัน โดยเฉพาะน้องฮัก น้องแพง อย่างหลาน้อยอุ๋งอิ๋ง มาเทื่อใด ว่าสิบ่เสียครับ ว่าสิบ่ให้ ก็ได้ให้ ก็เป็นการหยังครับ เป็นการโพสต์หยอก เป็นการโพสต์ออกมาสร้างความสุขให้กับมิตรหมอแคนแฟนหมอลำนี่ล่ะ อย่าสิไปเครียด อย่าสิไปซีเรียสครับ เรื่องต่างๆ ที่ได้ประสบ ที่ได้พบเจอ ไปหน้าเวทอกเวทีนี่ ไปเบิ่งหมอร้องหมอลำ มันต้องม่วนครับ มันต้องม่วนไปหน้า อย่าสิไปเบิ่งหมอลำแล้วทุกข์ไปหน้า เช่นกรณีที่ผ่านมากับคนบางคนเนาะ เดี๋ยวคลิปหน้าสิเว้าให้ฟัง ที่ไปเบิ่งหมอลำแล้วมีความทุกข์ครับ บ่ได้มีความทุกข์เพราะหยัง มีความทุกข์เพราะโตโจรเจ้าของเองนี่ละ สร้างความทุกข์ขึ้นมา สร้างของขวัญขึ้นมาให้กับเจ้าของทุกข์ แต่กรณีแน็ก นฤพลนี่ ก็ถือว่าเป็นหยังแกบ เป็นแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง เป็นแฟนคลับ FC สาวน้อยเพชรบ้านแพง แล้วก็เป็นศิลปินตัวอย่างให้กับหลายๆ ผู้หลายๆ คน ให้ได้เบิ่งได้แยงว่า ด้วยความฮักความแพง ความเป็นศิลปินนำกันนี่ มันต้องฮักแพงแบ่งปันกัน แสดงออกถึงแบบนั้นครับ มีน้ำจิตน้ำใจ มีความเอื้อเฟื้อให้กัน หล้าน้อยอุ๋งอิ๋งก็ยังได้หยิบยื่น หยิบเอาเพลงนี่ล่ะ พี่แน็กนฤพลนี่ล่ะ มาฮ้องบนเวที สิ่งนี้ล่ะครับ เฮ็ดให้แน็กนฤพลนี่ ได้เอาเงินออกจากกระเป๋าโดยบ่ทราบสาเหตุ เท่าใดก็บ่ได้นับ ยกให้เป็นกอบเป็นกำ สำหรับหล้าน้อยอุ๋งอิ๋ง บ่แม่นแต่แน็กนฤพลครับ เอฟซีผู้อื่นๆ มาเห็นพ้ออุ๋งอิ๋ง ไปถ่ายรูปกับอุ๋งอิ๋ง จับไม้จับมืออุ๋งอิ๋งนี่ครับ หลายคน เงินหลุดออกจากกระเป๋าครับ โดยบ่ทราบสาเหตุ บ่แม่นว่าอุ๋งอิ๋งเรียกร้องว่าผู้ใดมาถ่ายรูปต้องเอาเงินให้จั่งซั้นจั่งซี้เด้ หลายคน บางคนเพิ่นก็มาขอจับไม้จับมือซื่อๆ บ่มีเงินให้ก็ถ่ายได้ครับ บ่ได้เรียกร้อง ให้แต่มาหา หล้าน้อยอุ๋งอิ๋งเต็มใจที่จะสนอง ให้กับมิตรหมอแคนแฟนหมอลำสู่คู่สู่คน เฮาสิเห็นได้ว่าหล้าน้อยอุ๋งอิ๋งนี่มีแฟนคลับ เอฟซี ณ ปัจจุบันนี่มีตั้งแต่เด็กต่อน้อยๆ มีทุกเพศทุกวัย ที่เกิดได้ใหญ่รุ่นขึ้นมานี่ เป็นแฟนคลับ เอฟซี หล้าน้อยอุ๋งอิ๋ง มากมายหลายผู้หลายคนครับ นั่นคือหยังครับ นั่นคือเสน่ห์ นั่นคือมนตรา มนตราของหยังครับ ของคุณงามความดี ของการกระทำนี่ละ เว้าหยังก็ตาม มันบ่พ้นการกระทำของหล้าน้อยอุ๋งอิ๋ง เฮ็ดให้เอฟซีฮัก เฮ็ดให้เอฟซีแพง เฮ็ดให้เอฟซีได้ชื่นชอบ เอฟซีได้ชื่นชม ตั้งแต่ต้นจนมาถึง ณ ปัจจุบัน บ่เสื่อมคลาย มีแต่เพิ่มพูนทวีขึ้นเรื่อยๆ ความดัง อุ๋งอิ๋งบ่ได้ยึดติดกับความดังครับ แต่อุ๋งอิ๋งยึดติดกับความดีงาม สมกับคำโบราณว่าความดังไม่คงที่ ความดีคงทน เฮ็ดดี ทำดี เริ่มตั้งแต่หยังครับ ความคิดดี คิดดี ทำดี ได้ดีแน่นอน อุ๋งอิ๋งเฮ็ดให้เห็นเป็นตัวอย่าง ส่วนเงินผู้ใดออกจากกระเป๋าโดยบ่ทราบสาเหตุนั้น พี่น้องติดตามเบิ่งเอาครับ เป็นคือกันบ่ที่ไปเบิ่งหน้าเวที คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม